dương nị dây tách chóc ấy thầy cô giảng mấy tam có tư nhóm người hát trong dây chờ nom ơi bông ôn dương về trình xăm tập bài còn ta rương vô bài đi bơ xanh thì dương cất à rương trình à rương xăm á kia bơ dương cất bài mới bị ắt cờ thì của dương chia bờ rót can mốt thay tài khoai kho rương vô bài bởi sân dây dương mình khoai kho rừng vô bá dương cao mô thơ ấy dân dìa phải chắc tư nhiên tư vinh tư mau dân nhưng cao mô chỉ chết xa muối thơ đã khoai kho rừng vô bài bởi dương ọt khoai kho rừng vô bá dương cao mô thơ ấy bởi dương dây tới tha dương dây đài đài là tại bởi dương ọt dây tới có việc mình cao như mình chân là lấy vì trẻ ở rừng sọc máy vì căn tay rồi nhẹ rồi nháy cầm ca đặc nôm ở bộ chân phải cao hơn sàn nề đặc nôm đã miên khu các ba cái tầm pi bây giờ chìt chẳng cứ thôi ở dương chìa chìa bờ rồi có căn tay rong cru đại sa mì đặc nôm đại ở rừng hơn sàn ấy vì lên dây đã hơi vì ấy cái chết cao miên này sọc máy vì ấy cái chết tầm miên này ấy cái chết tạc cát đấy rồi dây nó sốc mai mua tới lên trong dây rồi vì tay chỉ tùm loạt bạc rõ vì khuyên man ấy mà vẫn vì được chia ấy có bắt bong à vây có can tài rồi lia rồi lột chẳng có việc bị bạn dây sốc mai mà nó có cái đằng chia vào mai mùi tận đọc liên bằng phần đọc đến cái đăng mà ta cái mình dậy người ta mà dương mình giấy cứ việc càng để bạch bỏng ta ra vậy ta dậy máu phía vò là đèn nhưng dân này lỡ dương dây rừng chuồn tỉnh anh ấy chờ rương cầm phong tại khắc đau đau quá rương ở chuồn đó này đang bất tức vì chỉ chân khmer quạt vài chất ấy bờ sân chia rót thập ba lục hồn sáng á mình đang juôn tranh pi và tây cam chia ở đây những mạch giấy tha đang juôn là miền sơn chiết khmer những mạch đánh phuộc miền sơn chiết đấy của cái châu sơn chiết khmer ta hơi hay có mà bây giờ đánh cái tha dương rồi ăn bụi giả chẳng dương công đánh chuẩn chiết juôn là miền sơn chiết khmer có mà dương có mà cái tha dương rồi ăn bụi giả chẳng trong sôm sna แต่ดอเมดังนอมขอฉบับดูคนแซนฮะถ้ามาอัดไว้ใช่อ๋อมาในยัยพิซาโมก็หาสมอาพิซาโมตาสมดักไอ้สมดักไอ้เลยก็มาไอ้ก็มาไอ้กี่กี่มือเงี้ยกี่มือเท้าไอ้จะหาท่าสมดักไอ้สมดักไอ้ยนเลยยนเปียท่าสมดักไอ้bà sân chơi đại trong nát cá dương thưa tới lấy juôn có bắp nơi sọc mai lấy về chỗ pi bay liền nè vì ăn miên tu rồi lấy vì ăn miên là chùm rươn ăn miên sẽ tết ấy vậy chứ bao lâu hết bên ta juôn nơi sọc mai lấy về tràn lên lốp á tràn chiên chết sải thọ cứ juôn vì trong ba dương dây bột sọc chân chau tới người ta vuôn trong bẹt cả đá không ai người chân chau tới chân chau tới vong mạch là thưa chùm rươn đây là thẹt tệ tam kia ai đi bởi vì người phiệp chợ đá nhưng mà chúng ta bơi cả bông chức năng xa crom vuôn vẫn ta tất chủ ách đặt nông tất oi không ai thật nhưng mà bụi xa không ai với thao tiếp kia mà chặt tất mà chặt đấy bài oi chích xa đó tây đại chỉ chân chân hoàn to bởi chủ ách đặt trong tất cả phật việc thấu một phật thấu á mai như việc thấu nhưng đây là thấu là mình nhầm mưng gì không ai bụi xa dương sầm rập thấu cái gì mưng gì ủa bờ chặt nhau mấy nhầm mình là sọc chặt nhầm sọc chặt slap mà nói chết sao đột tay mưng gì như thế không niềm dương chi mà chặt tất mà chặt đấy nhắm mắt thấu cái hồn sáng này ở thọc đôi à mấy đằng năm ở cầm nát nữa đấy
อัดเท่าด้วยคนแสนสองคนแสนนี่เรียกควานตาเยอะเวียเชี่ยวไปในพันคนแสนในเรื่องน่ะดังยวนใจมิตรรู้ในเลือกโกงเวียเชี่ยวตุ่มลอดอักรอระบบคนแสนหลังสับหลังเจริญละสับหลังเจริญอะไรยังสมรังเมื่อจะต้องเรื่องดังยวนใจมิตรโดยนักแข่งกับปงฉนังดังยวนปีแต่หาสกกระปงแรงสกกระปงแรงนั่งเลือดชัดในขนมแข่งกระปงฉนังเนื้อซากรอมสกกระปงแรงได้เมียนพนมเนียงกองไรนั่งพนมเนียงกองไรได้ดีในกันดาตะเลนั่งนั่งหาสกกระปงแรงนี่นั่งสกกระปงสกกระปงแรงแข่งกระปงฉนังสุดทัดในสุดทัดในขนมซากรอมซากรอมซาคร้อมแค่กำปองฉนังกำปองแรงสลบกำปองแรงมีน่ะนมเนียงกองไรนั่งนมเนียงกองไรนั่งยวนรู้ไหนจะร้านจึงเก็บบ่มพอได้นมเนียงกองไรสลบกำปองแรงแค่กำปองฉนังนั่งบ่มโอนเยิ้งไทยเชียร์มันดังเต้บรรดาตักใดนาทีนู้บ่ามันดังสู้ขยมยมใหญ่ปรับกำปองแรงสนกตรูบ่อโบใส่ใส่กันนั่งคือยมโยชพะคือสัตยูนรุนเลยยูนรุนเลยท้องตักจุอัดดักท้องตักอ้อยขมายพักหายยูนไหวขมายตำแหล่ไปเลยตุกเกียดเนี่ยมันบ้านเลยนะปัญไตบักขมายยังคอชบับในประเทศยูนไว้ยูนปัดบ้านเนี่ยผัวยูนนึงวิ่งดักบับตามจับขมายยังนะได้รุนเลยคอชบับประเทศยูนประเทศเวียดนามแถวเวียดนามเวียดนามปัญไตขมายยังเนี่ยได้เห็นเธอไอ้ยวนเนี่ยยวนในสกมาปานาปัดในลอยซาแต่หุ่นแซนนึงเบี้ยใหม่หุ่นแซนเบี้ยคือกันเจียยวนจังเบี้ยเฮียนจะมวยยวนไอ้เต้เคยยมหายสุดไรสุดไรเคยยมพอร์ตสุดไรสุดไรมีความเลื่อนตึกจัดเลยเนี่ยคลาโอสังหาเตยตักลอยหุ่นแซนคลาคลาให้บานหายหุ่นแซนสุดไรยมวัดมีมันเตยตักลอยอยู่มีคนสายในนาได้ออกได้มีมันเตยตักลอยได้นะยมความตรอบาสันจีคนสายนี่เห็นดังยวนใจปีศกต้องออกนำใบสตาร์ไปเตะไปเชียร์ร้อนยืนก็สบายจัดได้โดยบานการ์ดมาดองเตี้ยจังบาสันจีรถทับบ่าวคนสายเพื่ออันตรากลุ่มดังยวนในรุ่นในศกไม่เขาฉบับใจปีตักในกรรมเชียร์นู่ยืนน้องเนียมเชียร์เชียร์ประวัติพวกยังสบายจัดยังควบคุมยังควบคุมนะไอ้คนแซนดักน้อมประเทศมันโตเตี้ยนะในขนมในแดนคนแซนอาจดึงยุนเจงปีประเทศดับใบสตาสตาสตาประเทศจีนยืมมาดองพวกยุนนั้นสกมาเนี่ยมีในขนมแหลกกระดาษโดยเชียร์ประวัติศาสตร์เฮ้ยมีในหลังสามสายสับชนามอะไรนั่นเวลาหลังโดดลายนั่นบริษัทจีฮอนแซนเป็นยุนเจนปีประเทศกัมพูชาที่ยังคอนโทรยังคอนโทรแม้แต่ยังคอนโทรนะแต่ก็มาเอาการแช่ยุนนะก็มาการแช่ยุนอันเป็นเป็นยุนรู้ในขนมตักเอาไอ้มารู้ในเลยโก้แต่พลอนได้ไปจีบรถขมายได้รถกวาดรถในสามสายสับชนามหรือในมารอยชนามโตโกนโตเออโตไม่โตเออโก้ได้นะอันเมียนตัดฟลอนได้ปีปีเจ็บรักมาได้รวนรูนในสามสายสับชนะจัดมารอยชนะตัวเอาอยู่นี่นะบาดเพื่อแบบนั้นดูคนแสนการตัดเท้าตีบมพอดก้มเพื่อตรงเวอร์เท้าตีบอันอ่ะจังใจปีแอสรัวจะมวยพวกลูกไอ้มาเนี่ยพวกเรื่องมวยนี่เวชิจับอ่ะเรื่องแหลกดังยวนปีขนมตักอ้อยตัวรูนเลือดไอ้โก๊กได้ได้โดนตาหามาเออผัวยวนแม่นเออสกมาเนี่ยผัวเองของเนียมผัวเองจีเนตดักนอนประเทศเนี่ยผัวเองโยกคู่กับบาเกตบ้าผัวเองดักนอนประเทศอัดมีนกลมนัดอัดมีนคู่กับบาเลยน้องครูนยังเต้ผัวเองชกดักนอนประเทศได้อันเนกเรนี่แย่ท้องขยมเนกเรมองโอนบ่ากรอนแต่สมสัด
กสนาในบนดอหาซ้อนนี่เกมันเอาในพ้องเลยกองกันที่เกียร์ช่องกีบดออกงอไก่ในลุยปีไงนี่ดอลุยบานชายดิหนุ่มใหญ่ตามตรองเนี่ยกาดงดอลุยบานชายกาดปีไงดอลุยบานชายดิลุยแมนลีซาจีดิหนุ่มใหญ่ตามตรองลอยในขนมนั่งมาเลียนห่าแล้วดอกอัดเจนดอกอัดเจนหน่อยซายืนคอสบับเนื้อประเทศกรีขนมแล้ววิโจขนมเนียมแหลกนะขอรู้ในคอสบับขนมประเทศกรีการนั้นแต่ยืนรู้ในคอสบับขนมประเทศกรีการตีกี้ยืนในเทือในกรีสำหรับใจวีในกรีนั้นคือเกจจักรตกออกคือเกจจักรตกยืนชี้จุนบกโกลมาเนี่ยได้รู้ในคอสบับประเทศกรีจีจีสร้างมาเนี่ยได้รู้ในคอสบับขนมประเทศกรีจังการนั้นคือไอ้ดอกลุยบานสิแล้วปังไอ้เทียนเลยลอยนั่งวิมีนน้องนั่งวิมให้จีมาเรียนห้าเติมมาเรียนแปดสิบมีสมาร์นมาป้อนพรามร้อยเติมมาป้อนผมไปร้อยลอยสาเกตุลาการเกมันต้อนการกระไดขยมตีตุลาการเกต้อนการกระไดเอาขยมชิ้นนี้ไปจ่ายไงบรรทายน้องในนี่เกเอาขยมจัดตกขยมจีสามมวยได้รู้ในข้อสอบของปฏิกิริยานะยังกว่านั้นเป็นดอกซ้อนนี่ตอนมีนตำนังปีตุลาคาปีเนี่ยจมรุ่มจมเรียกได้ก็ตอนมีนี่ตอนมีนตำนังนี่ยังอันนั้นสกเรย์สกเรย์นั่นสกขมายสกเรย์เกียร์มีนใจได้เอาขมายนั่วนะดิจิลอมให้จนจิตกระเรย์ก็อดมีนได้จนจิตกระเรย์ครูนั้นก็ขมีนได้นั่วได้จนจิตกระเรย์จิตสากเรย์ตะมองก็ขมีนเตี้ยขมิ้นใดนั่งได้เนี่ยกูเร่ที่จะล้อมอ่ะบางคนยังนั่งสุขมากดังเงี้ยกูเร่ขมิ้นใดยังหายก็ขมิ้นเตี้ยได้แล้วยังจับดามสมองจ้าสังหารกินได้นะรอไงเกียร์มีนั่งลืมเมจีกินนั่งกินนั่งได้รอดกินนั่งอาบคาบถืออาบปูมาพยายามทำจวนนึงจนจิตกระเร่รู้นั่งไรยังไงประแค่บางประแคมก็คือบองไทยเตี้ยไทยลานไทยปุ่นไอ้สับคนใบยานั่นเองได้เงินเนี่ยจนจิตกระเรนเงินได้จนจิตกระเรนเงินได้เนี่ยได้เงินได้ต้องตาสามสิบเพียร้อยจนจิตกระเรนได้เงินได้ตัวคล้วนนะเงินตั้มสามสิบเพียร้อยกลายปีนั้นคือรู้นึกได้รอดเตี้ยรอดอดมีเตี้ยสบายดีจริงดีคนแท้ยึดสำลังตัวมือสกมายสกมายเมียนใดเมียนใดนั้นคนแท้เมียนน้องย้อนเมียนครัวขบากันเมียนใดนั้นอัดใจไปเจือบรอดยังน้าเว้ยพลอนปีไปเจือบรอดไอ้ไกรกรอเตอร์เอายุนรุ่นไหนเด่นยุนปีขนมตักเอาตัวนั้นเลิกโกงนั้นคือยุทธศาสตร์ปนุนแสนนั้นเด็กเขาอะแต่ขมายยังเมียนที่จนดับปรามดับมือยืนเนี่ยถ้าดับปืนเนี่ยจ้ะไอ้ใดตัดใดขมายยังดับผมใบมันส่งสารสปรามกิโลมาเกเรนั่งเจียจุนยังรุ่นนั้นมาละโมมาโบมาบ่โบประสาทองโกวัดดวงพลังจิตขมายลุ่ดาสมบทได้พิวโจตุสนาขนมมาตั้งไงมาตั้งไงตามมาชนะมรบเลียนโบราณจำไปเจียบรอขมายดับผมเปลี่ยนเนี่ยรูดสูดตอนนั้นเมย์ดังน้องวิอัดกำนัดแล้ววิเหมือนบานจุยขมายวิกัดเวียดังยวนอารมณ์ในขนมตักอ้อยตอนนั้นเลยกบนี่ยวนมีเจ้มีฉลาดมีสนาสมยศสนามเมตไดจนเชียดเวียดนามคณีเวียภายจิบมาปอนเตอร์ปีปอนเนี่ยดำใบดักตื้อรถทับบาขมายสนาสมอ้อยใจได้รู้ในเลยกบจึงจำใจนี่อันนั้นเรื่องมวยเรื่องในช่องเทอร์ได้คือเรื่องมือถือเรื่องในฮุนแซนนักมนตรีระบอฮุนแซนในขนมข้าวกระปงฉนังโยดายขมายสายสบายตาจะสร้างซองที่หอยยวนนั่งขย่มเกาะบ้านสมสนามเมดายปีปกไม้บางปูนยังในกุเรนี่ได้ไอขย่มปั๊มโมกมากระเรนิขย่มดาฮอตนะพวกขย่มดาฮอตอ่ะ
ให้ดาวกรุบดมบอลให้ออลุยของไอ้จราให้ชมประมูลสนามเมดายบองโอนยังในกุเรนั้นบ้านปีปอนเนี่ยให้ชมโยตัดตูดขมายประจำเนื้อที่กรงเซอูลตูดขมายได้เมียนลองในมองดักนอมรอไงเนี่ยยมโยอาสนามเมดายจังอ้อนนั้นเนี่ยได้ประมูลบ้านปีปอลก็ทัวการในกุเรนั้นเนี่ยจำนวนปีปอนเนี่ยจมวยกรมจารณาไปเจอตะไคร่กันปะสังกูเจดความตรงกันปะสังกูเจดในกุเรนี่จำนวนปีปอนเนี่ยสนามเมดายนั้นคือมันตัวสกอลมันควบคุมจำนวนการระบบคนแสนได้กัดได้ขมายใส่สบายตาอยู่น้องหยันนั้นจะเซ็งจังจะเซท้าผู้ยืงชีพพลกอได้ทั่วการในประเทศกุเรย์ทางตะวันจำนวนปีปอนเนี่ยนั้นมันควบคุมจำนวนการระบบคนแสนเลยได้กัดตัดได้ขมายใส่สบายตาตัดได้ในเลือกโกนี่อยู่รุ่นนั้นสร้างซองที่จะอยู่ในนั้นผู้ยืงชีพพลกอในกุเรย์นั้นยังมันควบคุมได้จำนวนการได้เอาดึงยวนได้รู้ในเลือดตักเอาเหมือนในเลือดโกงอัดความถอยปนใต้อาสนามไม่ได้หัดเลขาบองโอนยังจำนวนปีปอนเนี่ยนั่นเนี่ยวีอัดมินในคลำซาวีอัดมินอัดตะปูเลยเจาะตะดอตุดลองหนีมองเนี่ยยังโยต์เอาเกี้ยเกี้ยโจอันนั้นยังเด็ดเท้าป้าปุยซาเยอะเหมือนกันปนใต้ยวนไว้เนี่ยความลือตาอ๋อรัฐบาลลูกคนสั้นตกระยับเปลี่ยนมาตัดดึงยวนได้รู้ในเลือดตักเอาเตอร์สก๊อตเวนยวนเวียประมูลคณีเวียจำนวนปีปอนเนี่ยบานหัตเลขาสนามเมดายสนาเตอร์รอดทับบาขมายืนสมดายนึ่งสมดายนึ่งคนแทนเอาอีกตีแน่เป็นของนี่ยืนสนาสมดายหัตเลขาสนามเมดายบางปมปลกอยังทุกการในกระไรจำนวนปีปอนเนี่ยสนาสมดายสนาสมเก่าตู้มันเอาคนแทนกัดได้ยวนตีแต่คนแซนเนอร์ตะกัดปัญไตยวนนกิสนาส้มไว้นะยมอดเลยบัสันดึงยมเลยดึงยมมันเอารูนเลยตักยมตะเลยกุ๊กเตยใจได้ยังยมใจจะไล่ยังยมจิ้มจำไตรแน่ยวนวิวิมีนอัตโปลละยังมันท่าคนแซนรอไงเบียสลันยวนจึงสลันขมายสลันยวนจึงสลันขมายสลันยวนครั้งสลายยวนมันแต่บะยืงในแต่เมียนฮุนแซนนักนอนแบบเต้คงกับไงนามูจิซาจึงรุลีดีลายซายืงเมียนเมดังนอนกันเจยยวนนะยืงเมียนเมดังนอนกันเจยยวนคงแต่ไงนามูยืงบัดบองถักดียมใหญ่นี่ว่ายมทรงเยี่ยมยมเจียโกนขมายมันเนี่ยได้ยี่ต้อสมัยฮาจิตบะยมมันมานใหญ่เมียมันอ่อนจัดมันมาในใจวิวมันออกจากแล้วอาคันสวรรค์นี่โจเรื่องอาคันสวรรค์มาดองอาคันสวรรค์นี่ยมหายเวทอาเสิร์งอาเสิร์งนี่อาเสิร์งอาเสิร์งปลายเวทอายุนจังตะมองตื้ออาเสิร์งนั่งวิวแมนขมายได้อาคันสวรรค์นั่งคือยุนวิวบังกบคล้วนมันล้มเทือกขมายนั่งวิวสามสายห้าหกสับชนะมันตั้งปีชนะมาป้อนปมบุญร้อยแปดปรามหุ่นเราหดมาดอเลยนึงอาคันสวรรค์นึงเตียงอันเตียงตบนึงมันมาเนี่ยนั่งยวนบังกอบในขนมจูราทับบาขมายอาคันสวรรค์นึงแล้ววิลือดมนั่งมุ้ยดมนั่งได้หุ่นแสนปากกาท่าดึงยวนใจมีขนมตักอาคันสวรรค์จับดำขยำบุบอดเอร้องไงขมายรู้นะเลยซายวนจำขมายอาปุอัดเท้าขมิ้นเจโรซีไอสมบัติสมบัติแต่ไตรก็มันเจนจำนะอาคันตะวันเดียวขมายจังหายได้ยังเดียวขมายรู้อาคันตะวันวิคือจะยุ่นอาคันตะวันวิยุ่นนะจังหวะวิเดียวขมายเยอะนะวิเดียวขมายยังสักแต่อาเท้าสมบัติแต่ไตรก็มันเจนจำบัดซันจะลูกคนแสนดึงยุ่นเจนมีขนมตักเอาไอ้ตัวรุ่นอะไรกูตาหนาบานจึงจำไตรเอาขมายสิอาคันตะวันจงใจจังนั่งวิ่งเดือดขมายอาเท้าสมบัติไตรจิ้งจำก็ขมิ้นใจจิ้งจำใหญ่ยังนะขันธ์มันมีในยังเนี่ยเก่งกว่านะนั่งวิ่งหาบัญเจธาขันธ์สวรรค์นี่วิ่งใหญ่มานั่นคือวิ่งต้องซาดเพียบท่าวิ่งจียุนสดได้วิ่งมันความโตนั่งจำนักการบอกรถทับบ้านลูกหุ่นแสนนี่ยังจังอาหุ่นขันธ์สวรรค์นั่นวิ่งจมตัวมือหุ่นแสนนะแล้ว
ยมส้มสนาส้มตือสมรจได้จูคนแสนอาเกมหาสนาบดีจูคนแสนพอดเลยกายมีบุญนิยมไต้คนแสนจัดเวทีนาคาตะลื้อตาคันสวรรค์ชื่อบรรตวนตาคันสวรรค์อัดเงินเถื่อโมลูกทลามประเทศกัมพูชีดิอะไรส้มส้มส้มลูกคนแสนมีเวทีนาคาตะลื้อบกโกลคันสวรรค์อะไรเบอร์เซนเชื่อมันแอดเพื่อไว้หรือก็ได้ยุ่นจังปิดจัดเอ๊ะเลยจับอาคารสวรรค์นั่งยืนก่อนตัวเรื่องไอ้แดงบัวมอรู้นั่นเลยตักได้ขมายเอ้ยไอ้มันสตับเมดังนอมขมายไอ้มันสตับกูการบัวเมดังนอมขมายบ่ไอ้มันสตับกูการบัวเมดังนอมขมายเอ๊ะไอ้กอมรู้นั่นเลยตักได้ขมายเล่นขบายไอ้จังจะฉับไอ้สมบัยในยุโรปในประเทศกัมพูชีไอ้เห็นประชังพิษสันใดก่อนไอ้นี่ตระหนักใส่เก้อายุนกระโตอายุนกระโตไอ้ธนาใส่กี้ได้เห็นได้เห็นประชังจมูกพิษสมได้ระบบโลกคนแสนสมดักแก้มหาสนามได้ชูเมดังน้อมในประเทศกัมพูชีต่างมูลเรื่องไอ้จียุนกระโตมันเนี้ยให้ได้ใหญ่เห็นประชังจมูกกดอันเพียอะไรอ่ะเฮ้ยตัวใบโลกคนแสนระหว่างไงอันมีพิษสมได้คละเรียงอัศรูจมูกกดกับแมนการจะกรบกวนจังต้องเนียมกวาดจะขมายดิขี่เชียมจ้าจะขมายดิขี่ปัญตายเรื่องหายมุ้ยนี่หายที่เจ็ดสายยวนซ้อนนี่ขาดไอ้บ้านไหนเห็นประชังนั้งโกลการบ่อนยุโรปไตรอันต้องเนียมอันใหญ่พี่อัศรุคลาจะมุ้ยกวาดวิมันจะปัญหาที่ผู้อันจะขมายเชียมจ้าจะขมายดิขี่การมอในเรือตักได้ขมายอันขมายซดมาร้อยเพื่อร้อยตัวอันปราพิษสมได้จมุ่ยกวาดอัศรูไอ้ก็ได้อันนี้คนกวาดพิอัศรูยังน่าก็ได้แต่อันนี้จะขมายังปัญไตให้จะยุ่นเนี่ยเรื่องไอ้ได้อันตึงไอ้มันสนับโกคาร์บอเมดังน้องไอ้ไอ้ฮะตะกาพียุ่นขี้ไอ้เนี่ยเดือดขมายสตะอากระปุยขมายบ่อดยุ่นจึงจำตรายซีได้ขมายซีจ้อยบ่ไอ้เมืองงี้ขมายแบบนั้นอาอาคันสวรรค์อันปราบไปหาบ่ายเมืองยิ่งไม่นึกไอ้กรมรูนเลอตักใดขมายไอ้กรมท็อปรูนเลอตักใดอันตักใดอันอ้อนนันเถกาขบ่าไหลมันเอาได้ไอ้กรมบ้านรูนเลอตักใดขมายลางจางไอ้จงเมืองยิ่งเมื่อท็อปขมายสกุลแบบยังอันปุ๋ยสักขมายอันมีชื่อจับอ่ะได้ไหลมันเอาสกอันสามสายสับน้ำเยอะตั้งไปไอ้เนื้อก็ล็อกตั้งไปไอ้ดังใดมั่วไอ้รูนเลอตักใดขมายไอ้มองเงี้ยจะสักไม้ได้พอดองห้ามดองจุดวัดไอ้รุ่นนั้นเราสองไงเนี่ยหายไอ้มองเงี้ยมองเงี้ยตักได้ขมายมองเงี้ยไปเชื่อเพราะขมายจะอันกับความถวายที่ตรองจุดน้อยนั้นยมสมสนาตัดดองสนาจีโจนแสนตราแต่เมียนวิเทนกาเชี่ยวบรรทุนดำใบจับลุ่นคันสวรรค์จับโยมมาทอลตู้เรื่องมองเงี้ยปุ๋ยสักขมายนี่เยอะเหมือนอันยังแรงมันทีโน่นนะแต่ดอกวิวมันแม่นจีเรื่องลีซอยตี้อาเรื่องเมืองยิปุยซาดวงบลังจิตขมายมวยนี่บานในประเทศกีได้ระบบกันระบบประการกีตระหัสชีวิตแต่มาดองเป็นแต่อันนี้ประเทศยังกันระบบรัฐที่ประชาธิปไตยเมียนเมืองน้อมสำนักจะมาแสดงดีจูฮันเซนสำนักได้จูกวาดใจมันนะคือมันนังเฮยเรื่องไอ้จียุ้นเนี่ยให้ได้บานจีให้เห็นประชันยมวยก่อนนะไม่ไอ้ยิ้มช่างมือกวาดตรองจมน้อยได้ยืงมันประตูสควอลมันโยสรอบจมูกอาคันสวรรค์เลยนะไอ้เมืองงี้ปุชาขมายมวยนี่ไอ้ดูเมืองงี้ดวงพลังจิตขมายจังมูลได้ไม่ต้องประตูโยบาลนี่ตรองเพี้ยสมได้ใหญ่นี่ยิ้มมอสตัดขมายนั่งอ่านไปยึดเท้าสมไปตาจิ้งจำไตรนั่งก็อดแจ้จิ้งจำนายไอ้งูเมืองงี้ไหมใบมินกับน้าไอ้มาปังเปียอัศรายรุนนั่นเลยตะไดขมายรงวับไอ้นะอ่านเตะบังใบหรือเมื่อคนยังจังอ่ะยุ่นปลายโมธากระเปื่อยุ่นปลายธาโมอากระเปื่อหรือเมื่อคนปุชสายนี่เรียกมันได้จำร้องจำร้านเราปุชสายดิปุชสายนี่เบอร์สันจะเมาก็เมาสัตว์เสริมเกตโมลุยโมพลอนโมไอ้ได้วีออดมินบานจำร้องจำเรินไอ้ดอลเซตเกตในประเทศกัมพูชาได้ปุ๋ยอันนี้คือโมลุยหัวไอ้กินโมแต่โมหัวไอ้โมรู้ใช่ไหม
มีนี่ดิหวยม้าคือม้าลุยแต่มันโดนเนี่ยนั่งโลบองจุ่มเรียบสู้บองปีมองเตอร์ใบมองเทียบเทียมเนี้ยเฮ้ยนั่งไอ้ยังอาในใจที่บ้านบองตามวิดีโอคอลไอ้บ้านจุดมุ่งคลิปพวกชมตุ่มเน้ยเฮ้ยบองเดินไปนู้นมองประมาณน้อยใหญ่ประมาณตุ่มเน้ยจำยังแต่เจ็ดยังเด็กนี้แล้วยังมาปุ่งไลน์ยังมีตัวอ่อนติดนั่งไอ้บองแต่ตรงนั่งเรื่องนั่งบองไอ้จุ้ยอันตรากุมอีขันน้ำเมาไอ้ชมทัวร์กาปีครั้งในบันเทมเจ็ดอันนี้ยังสกัดเพื่อนำไปบ่ยอยู่ร่วมบ่ยอยจีดต้องออกนี่ดิตัวใบยังเทือบานกับปนมานอันนั้นขนมเนียมยืนเชียบเชียบรอดยังเทือบานกับปนมานอยู่ปนมาปนนังจ่อดังใบช่วยจีดช่วยกับปนมานกับบ้านนะเอาแต่ยังช่วยมันตัดชัดแล้วนี่ยังไปต่อติดอันนี้ยังใจมวยบองในปรังไอ้กอดจอมเลยนะตักได้ก็เร่เลิกเลยนะโควิดเอ้ยฮะจางเรื่องบนย้อมไปแล้วยังใจปะโตกินในใจเธอโดนเนี่ยแจ็คดังจังขย่มมันแมนเชื่อมนุษย์แจ็คดังไอ้โปรไอ้ขย่มก็แมนมนุษย์จอมมาเสียดด้วยกระไรไอ้ก็แมนเชื่อมนุษย์เท่าทีได้เอาจิตสารตีมือนี้ได้การมัวจิตจิตสักปุยสักขมายบารุนเอาเอายวนมือนี้ได้ไอ้กรมการมาเราก็ชื่อก็มาหาว่าไอ้ท่าจีมันดูให้กรมยัยจีมันอะไรสองฮะเบียเท่าเทียบอ่ะปุ๊บมันดูประเภทจังเรื่องไอ้ก็ได้ไอ้ความตัวนะก็ได้ไอ้ความตัวคนแซนก็ได้ก็ไอ้ถือบังกรอบในมือสังคมขมาสองไงเลยแต่สังคมขมาเราไงวิทย์ไอ้จีจังนะไอ้บังกรอบในมือไอ้บังกรอบในมือมันเคยได้อันนั้นไอ้กรมการมาจีมันดูเราก็ชื่อไอ้โรซี่ไอ้รอไงสุขมานั่งไอ้โรซี่ไอ้ฮะไอ้บันยัยไอ้เศรษฐกิจโยบายวัฒนธรรมสังคมใส่ๆนะไอ้บันยัยตีไอ้ยัยจะรอไงนี่ไอ้เธอการสุขมานั่งไอ้เธอการไอ้ไอ้โรซี่ไอ้ไอ้จำจุดรู้นี่ไอ้โรซี่ไอ้ไอ้มาแค่มวยหานั่งเงินมาแค่มันสามสองไงยังมันมวยหาเกิดเพื่อนอะไรแต่มันไงจุนก้าขยุ่มจุนก้าขยุ่มเติร์ดมาปรึกกับบ้านมวยฮาเลยนั่งมาปรึกตัวการมาโฮยมาปรึกดาวมาเตะเว้นตะบางเลยบ้านมารวยฮาอันนั้นไกรมารวยฮามาแพลนไอ้เจ้าสกขมายอย่างนี้ไอ้จะโรสีใจบ้านมาแค่มวยฮานั่งไอ้สามสองไงไอ้เบอร์สันจะใส่ใส่วิ่งคุยเดลังตันกูดการดองบ้านนั่งคุยเด้ทองหงจ้าแถมมองใบบุญยกเทียบบ้านทำหอยแปดหอยแปดนั่งกินเธอค่ะกระเรมง่ายจะแถมมองแต่ปีมองก็หอยแปดเลยไอ้มือไอ้มือกำเลียดสกเรสกหมายไอ้มือกำเลียดเหมือนเนี้ยไอ้มือกำเลียดเหมือนขย่มทายอยู่คนแสนมันเห็นแต่ยุนเนี่ยผู้คนแสนจะเปะคนยุนคลังนะจะเปะคนยุนทองไอ้จะเปะคนยุนตรองทาคนแสนมีนดังหามดอกรอมารอสองไงคือดอยซายุนเจเนี่ยเลิกบันท็อปเอาเถื่อจะเมตต์ดังหน่วงว่าไงนึกคนแสนบางคนยุนเนี่ยเลิกบันท็อปเอาเถื่อเมตต์นอนตัวสองไงนึกยูนี่เลือกประตบอ่ะติ่งดังยูนี่เลือกประตบจังเบอร์ท่าเอาหุ่นแซนติ่งยูนดูนี่เลือกตักตะจกวิ่งยมเห็นพนวลยมก้าวส่อยมก้าวส่อจูนหุ่นแซนเบอร์หุ่นแซนเห็นได้ไงยูนดูนี่เลือกตักตะจกวิ่งยมเห็นก้าวส่อเฮ้ยคุณยมนั่งไลฟ์เฟซบุ๊กอมพิววันนี้ตอนเราไปเจอรถขมายต่างอ้าวตู้แจ้งมาเต้
บสันยนสายเห็นดันยนจังปีขนมตักนั่งตะสกเวียววะเนี่ยยำเปรี้ยววันนี้เอาไปเชื่อปวดขมายเพื่อรูปจำละระบบลูกคนแสนยังดักทำเรื่องเยอะบรอกขมายได้เห็นดันยนสนามปฏิยังงอมเปรี้ยววันนี้บสันจีคนแสนเห็นดันยนตะนั่งสกเวียววันหายยำก้าวสะยำก้าวสะเราหดกับบ้านก้าวสะมาชีวิตบัดซันฮุนแซนเห็นดังยูนสนามปฏิอะไรจ้องพนวลแบกพนวลเกาสอกเข้มกับบ้านนี่พนวลด่าลุยมาเลียนลากับบ้านนี่ปนแต่พวกอาเจ้ามันเสียตอนนั้นเปี่ยสมใดวิบิทอบทีปะวิบมีอาชกายนะเธอกายฉบับลวดเลยมีอาชกายนะเธอกายฉบับลวดนี่ก็อาเธอจังนี่ก็อาทานจังดังยวนดังยวนก็อาลือปี่เอ๋ยยัยทัดดังยวนนี่อันลือหลังเชิงแต่เจริญยองสตาวินมาถ้าเอาหรือไงดังยวนนี่ไอ้แมนตั้มยัยมาลองดิไอ้นี่ยัยหลังไปเชียบรถแล้วสตับโจ้แต่เจี๊ยบมาถ้าเอาไอ้จะดังยวนตามเผาหน้าที่ไอ้จะดังยวนแบบนี้ไหมบ่ไอ้แต่เจียยวนชวนไอ้ไอ้มาเธอสไตล์ดังยวนสไตล์อัดไอ้ฮะไอ้สไตล์อัดไอ้ไอ้เฮียนดังยุนอัดไอ้ไอ้ก็เคยอันพอสมดังสมดังท่าอันจะสายไอ้เนาะตัวเบย์ยังมาดอไปนิดเถอะดอจมนึกโซนก็ยังเหมือนได้ตือประนอบจนประกาศคนแสนมันแตกเนี่ยรอไงพอสปอร์ขยมโยตพญาตูดตูดเจท่าโตบานแล้วพอสปอร์ยังมันมีเนี่ยคือจบพอสปอร์มันปลาไอริกาทีมปลากองธนีกี้ก็บดตังอ๋อดอกชายมันก้าวที่นี่มีแต่กองมีแต่ลุยมีแต่กองแต่ดอกมันก้าวที่บดตังอ๋อพอสปอร์เพียบวีซ่าดักเตี้ยจบสับกรุบแบบยางตังอ๋อแน่นอนไอ้ยังมันได้จะพายแล้วงานสังหาพอตัดกี่แก้ววีซ่าเติมขมายฮุนเซนบังสำลักงบเรื่องงบเรื่องงบไปแต่เรื่องสกุลเรนี่ที่มันจะทำมาในยุ่มยืงตัวงบสกปฏิปักกาได้นะมาดูนะปฏิปักกาเอาจนปักกาสำหรับได้ทางมนตรีระบบลองดีมั้งเป็นอักษรคอลตุสับในใจตัวก่อนในใจท้าพอสปอร์ปอนไอ้มีนเช็คเพลิงเหมือนติใหญ่ยังไงทองจมันนี่ถ้าเช็คเรื่องมันติดหายยำใหญ่ตามตัวสัตว์นั่งไงยำใหญ่เป็นถาปุ๊บฮะมอนพอสปอร์บ้องตัวสกอลท้าวิเช็คเรื่องแมนบรรดาเรื่องเช็คเรื่องวิอัดมันติดจะตรงไอ้สมุยนั่งโอ้นายโตหรือมันโตได้บ่าวนายโตตัววิบานไอ้อาเช็คเรื่องนั่งเช็คแต่อาขบากระดาษหางเลยนั่งหายมันแต่ลบอ่ะซ้อมาเลยกันนะอาซอมาอังก็วิอันเป็นตอนเราลบได้วิเช็คลืมเลยสร้างยังรู้เลยแก่วิแทะโทรตึกไอ้กิโยแหละท่าพอสปอร์บอกไอ้เมียนเช็คลืมเหมือนเต็งไอ้คำสุดตาวิจะแก่ตรงไอ้เรื่องเช็คลืมไอ้อากระดาษได้เช็คลืมนึงมันแม่นเจี๊ยกระดาษได้กี่เธอต่อที่ตัววิเช็คติ๊กก็วิมันจะปั่นหายพงพวกมันแม่นเจี๊ยกระดาษได้กี่เธอต่อสปุลพิบอะยืนอ่ากระดาษได้กระเถิดโตสมบูรณ์ผิวไปเยอะวิมินตอนแฉนะไอ้จ๊อกไม่ก็มันโตเอาไม่ก็มันโตเอาโตเมาหายกิโยเล่มันจะถับปุบอ่ะดึงเช็ดเรื่องจ๊อกนะกิโยเล่มันจะปุบท่าบองไอ้พอสปอร์บองไอ้โตบ้านใบดองเฮยหัวใบดองคือโตเลยบานอันนั้นใส่กินใหญ่กินใหญ่จังปัญต้ในขนมลิขิตในขนมกระดาษพอสปอร์นั่งสับเพลขนมพอสปอร์นั่งกระดาษพอนเบียนั่งเกมันน่าต้อนน่ะพอดเลยนะกระดาษลิขิตฉลองแดนนี่อาจมันโตบานรอทั้งไงนี่ทั้งไงนี่ชั้นนี่ชั้นนี่เกจะเซ่จังแต่อาจโตบ้านมันแม่นมันโตมันบานดิเนี่ยเกจะเซ่ทางอาจเป็นเยื่อไปเราทั้งไงทั้งไงสำคัญผู้ยืงเนี่ยได้เจี๊ยมันไตรตู้นี่ออกตราอ้อยหรือเมาอ้อยบะยังออกอ้อยต่อบ้านคือบ้านยังไงบ่ย
มันอกอ้อยอัดลงไงอันนั้นละบัตรโรลุยน้องนั้นแกมีหน้าซอซินวิวไว้ตามคอมพิวเตอร์ดัดจอบในคอมพิวเตอร์นั่นไงแกดักฮะลีขัดฉลองแดนนี้อาจเป็นเยเปลดอลไงเนี่ยไงเนี่ยยังไงไงเนี่ยไงเนี่ยนั่นคือมันไตรทูนเนี่ยสิไอ้อากระดับเซนมาเพย์ซานซายสุดลักนั่งอันนั้นวิจิตรกระดับเซนนั่งวิตรเอาไว้ยังมันอายตือเป็นโตเลือกระดับเซนยังบานเลยจ้ากระดับได้อายโตบานเนี่ยให้ได้บานมันโตเอาอีนี่จังเรื่องเอาไว้สกปรกแบบยังคือเรื่องโยบายเกมันมันโตไอ้ขย่มคือจังไอ้ขย่มตึกไม้จังไอ้เปลี่ยนโตไว้จับขย่มเธอซีในกระเรนั่งประจุตึกไม้อ่างตลอดไม้อ่างคนแสนซีใส่อดเชียมขย่มกับขย่มโยเธอกระติ้วทั้งปวดหนุ่มทั้งเมื่อบานใส่อาสังหาซีฉันตาซีจงชังปวดมีจะคืนขย่มมีจังอะไรขย่มนั่งจำนวนจองกร้อยคือมันแบนอะไรเลยเปลี่ยนเต่าไปที่เนี่ยกัดก็ได้ยังให้มันแบนเชื่อหรือเชื่อมันแบนตัวลาคาที่เนี่ยกัดก็ได้ยังแต่เรื่องขย่มคือเนี่ยกัดก็ได้คือเนี่ยจุ่มรวมจุ่มเรียกก็ได้เถิดเอ๊ะแซ่ตัวลาคาด้วยทีปัญต้าแบนตัวลาคาเนี่ยจุ่มรวมจุ่มเรียกเนี่ยเสริมแก้เรื่องก็ได้บางอย่างเนี่ยนั่งเนี่ยกัดกระไดยืนมันตลาการตลาการไอ้ความจะสู้น้องยืนเต้เป็นแต่เนี่ยชมรุ่มชมเนี่ยชมรุ่มชมเรียกกัดกระไดคือมันตลาการเต้เป็นแต่กรมการงี้กี่นี่มีมีดแบบบ่เป็นงี้จ้ะไปเลี้ยงเต้าไปก็เจริญคนเปลี่ยนเต้าไปตลาการเจริญคนตลาการเนี่ยชมรุ่มชมเรียกกระไดเจริญคนเนี่ยชมรุ่มชมเรียกกระไดเนี่ยใจแผ่นมีเส้นมีขีดไอ้เมตุวีที่เนี่ยกาปีกระไดเอายืนนี่จังเราดังคือดังหาไอ้ช่องชื่อเจริญมาแต่มันดังตื่นประเทศนาวิงแล้วเรื่องยวนมาต่อติดยวนนี่มันย่อตักได้ขมายังสมบัติมาแล้ววิ่งกลางไงถ้าวิ่งรุนแรงสุดขมายใส่สับชนะไหมจังดังย่อมเตอร์ไหมย่อมในนี้หลังโตสิจิตขมายย่อมใช่จิตขมายไปประเทศนากระด้อยอ่ะไอ้นบุมานชนามกระด้อยจิตสามมุ้ยไอ้ใจเอาไอ้ใจตักใจได้ใหญ่นึกไหมประเทศขมายก็ขมายไอ้แต่ติงได้นึกสกขมายไหมอดเมียนนี่ไอ้มีสติงได้ยังไอ้เล็กชมเนี่ยชีพชีพรักขมายท่ามาเพย์เมินเนี่ยจ้อได้มาทัวร์การในกระเร่ตาเมียนขมายหน้ามาเนี่ยได้บานติงได้นึกกระเร่นึกไอ้บัดท่าเมียนไอ้จังกระบาลมั้งนาก็ได้ติงได้นึกกระเร่ตัดไหลเองก็บ้านวะก็มัวกับมันเอ้ยสังฮะอันติงได้เลยก็ได้บ้านฮะชื่อไอ้ดิไอ้โยไอ้จะซาลิคัดพอสปอร์พอไหนโยมันด่ามาไอ้ติงได้หนึ่งประตูหน้าจนจิตก็เรนนั้นไอ้ลุกได้ใหญ่ก็เรคือขมิ้นลุกได้ไอ้จิตซานารู้นะดิมิ้นแต่ได้จูลหรือก็แต่จูลหรือก็แต่ระเบียงจูลปัญไตยวนรู้นะสกมาหรอไงนี่มันแมนจังเลยคือวิติงได้ดักเป็นเจ้าดักเพื่อเจ้าดักสังครุบแบบยังวิ่งรุนแรงสกมัดด้วยดำกับน้าตักได้วิการนั่นนั่งจังเนี่ยมันมีอะไรมาเกิดจังได้ไงในประมาณช่างกันน้อยมันมีถือไอ้โมมีสุดติงตักติงได้ในตักได้กรรมเชียบานได้ไงจังโยหล่นตักได้ขมาประมาณหมื่นกิโลมาติดแดงโยตักได้ก็ตรอลมุ้ยเนี่ยไอ้มันตอนบานตัวซองสักตัวต่อว่าดันดำก็ตรอลมาเวงพ่อไงจองโยตักได้อันเจ็ดเลยไอ้มาไงมืองีปุยสักมาสมบ้าไงก็ถ้าปุยสักมาดับผมมวยดับผมเปิลเลียนเนี่ยนั่งก็ละงงคลายสมบ้าไหมไอ้กันจังไหมเรื่องไอ้ขั้นสมานมูนี้อันมันอันตัวไอ้มูนี้เรื่องไอ้มืองีปุยสักมามูนี้ไอ้ตัวคอตุกจะได้ขาดไอ้มึงมีไหมอ่ะสุดแต่ขมายนั่งท้องทิพย์มีสมัติเพียรจินจำไตรซีคุณไอ้ไอ้ยัยจังคือมีหัวแหดไปยัยไอ้นั่งสกเรย์ไอ้ได้มึงยัยจะว่าปุชักเรย์ท้องทิพย์ไอ้ได้ยัยจ้ะมันเนี่ยตาสาวเรย์
ตาซาเกรดไอ้กวาดมีนไปเจียจนหาสำเลียนเนี่ยเจียงกวาดยกปลละกอบอระเตะดับพรำประเตะเซนขี้เนี้ยดิดับพรำดับประมวยประเตะเซนขี้เนี้ยโยมาเธอการในเกรดดิมาประเตะมาประเตะกวนแต่โมเธอการเกรดนั่งประมาณดับมาไพ่เมินเนี่ยรูซีมาไพ่เอาที่เขาตามรูซีมาไพ่เมินเนี่ยโมเธอการในเกรดกัมพูชามาไพ่เมินเนี่ยเธอการในเกรดเวียดนามมาไพ่เมินไทยมาไพ่เมินบังกลาเทศมาไพ่เมินมีเยนมามาไพ่เมินอุซเบกิสถานมาไพ่เมินปาเลสไตน์มาไพ่เมินอิสราเอลมาไพ่เมินจากใดกี่โตจะมวยกี่ยอจึงเจ็ดบอร์เตมาทัวร์การในกรีนในรอบเมินเนี่ยยืนในกรุ๊ปโครงบานไอ้ซะจึงเจ็ดบอร์เตได้โมปีตูเตียงประเทศเนียนนี้นั่งได้โมมาทัวร์การในกรีนได้ทัวร์เจ้าเฉาะเจ้าพลอนได้มีนี่อัดมีนเฮนานาเฮนมาทัวร์เจ้าเฉาะได้ลวดก็ลวดมันลวดแน่ที่จะล้มนางจะเพิ่มตูซับไอ้เฮนเธอร์โยไอ้กุกเลยว้าวยังบังบังปับเรย์ตั้งยังดับพรามประเทศเรย์กรุ๊ปรองบานต้องออกกรุ๊ปรองประเทศบานต้องออกกรุ๊ปรองจนเจ็ดประเทศบานต้องออกเนี่ยเนี่ยง่ายไว้กับจักติงกับเพลิงบังทีเดียวโดยสุขทำไมจันติงกับเพลิงบังทำไมจักตึกมันจะได้ไอ้ไอ้เนี่ยนี่ไอ้คงจะล้มสุขเรย์จันเรียบด้วยกับเตลจันในกับเรย์นี่เรียบเนี่ยนะเห็นอัดกระบะเลยจันทร์สุขไม้กลางนี่ดังสุขไม้ไม่ต้องนอนหุ่นแสนมีกระเจาะจันทร์ได้กรองมานาในกลุ่มพันจันทร์ตุตราได้จังวิเจตบาลจัดจังไวขไม้ตามปืนจัดจิมจ่าตั้งจ่าได้ไวไวมีมันควอเลยผู้ปฏิขไม้มีฉบับนะไวบองตะพรามรอยล้านจบนี่โอ้ยมาไวในสุขเรวิ่งไวอ่ะปะจนจิตกระเรตาดักรุมตาใส่รวมจึงเนี่ยตามาติดนึงไงก็มันออกตรงใบป้อนตัวปรำป้อนมาเมินละไอ้ตะปะกระเรมาว่าไอ้ตะปะจุดจึงกระเรไอ้ใบตะปะวิ่งสักใดเนี่ยไอ้มาดาวแชกนี่บงบอยใดปะกินนั่งก็กินได้ไงได้ไอ้คุณจะล้มแล้วแต่งใจยืนหนึ่งก้มตัวบรรดาโยมท่ายมอัดเนี่ยวิ่งขึ้นกับน้าดิวิ่งบานมันชอลแหละกูไอ้เธอการหนึ่งไงนั่งใส่ลาได้ไอ้เด้งมีคำตึกใจดีน่ะเลิกโกงจังน่าได้ไรแต่เธออัดเนี่ยยมอัดยังไม่สกายอ๋อแบบไอ้ย้อมวัดบ้านเธอไอ้ดำใบชีดก็เปิดเมนปัญไตย้อมก็อัดเมียนบ้านแบบพลานชีดในขบาลวงไงนะขบาลผู้ไอ้ในเมียนมันไตรเปียสานี่ไอ้สู้เลยไอ้ไม่ไหมจ๊อไอ้เธอไอ้บ้านดำใบชีดข้างน้องเท่าปีหมวกมันสู้อันไอ้มนึงมาเลี้ยงอัดไอ้อันไอ้เลี้ยงอัดทุนไอ้เฉียดทั้งตื้อไอ้ทุนนี่ไอ้มันไตรเปียสานี่ไอ้ช่วยไอ้บ้านชูจิตไอ้บางคลาบางไอ้ไอ้บางน่ะบ่มพลายกับไปเชิญลุบบงใส่ลุนึงกัดตะกัดอะไรอย่างเงี้ยนึงปกอ่ะลุยดาวคิดสังกัดไปเยี่ยมร้อนจนลุยใจนึงกรมมาอาสมกีมอนใจมวยอันโปรโกในกระเรียเถื่อการเรากำลังยืดเชี่ยมอ่ะอันยังมันทองเมื่อไหร่เต้อันมือเอ็ดใจในกระเรียก็อันมีนจิตวิทย์ไฟธนูได้พวกอันยังมีนมาถึงจุดเชี่ยมปีน่ะอันเธอการตามกำลังสมาชิกโวคนนั้นไงอันเรื่องสมรำอันเธอสมน้องอันบาลูอัดนึกเรื่องบาตาลูอัดนึกสกเรื่องก็อันไทยธนูได้ผู้จัดการเงี้ยมุดไอ้สอบฉบับได้ประเทศเกี่ยวกับดมไล่บาลูอัดนี่ไงมันทอมมาได้จะให้ตาสมอาตีกรงไอ้มีสะพอนพิบปปอนทีเรียซ่าเอาอยู่มีนตึกสะอาดไอ้ไงเกี่ยวดมไล่นะแมนโดยสกติแห่งวันน่ะสำรามกรุบกรองมันบ้านอ่ะเมื่อบังตะใบเมื่อไอ้บอกจอสำรามต้องเต่าต้องลูตะซอยนึง
anh câu tại anh chạy đi luôn đấy. Cái chết thật đau liền cơ đó, chết đau liền cơ đó. Anh ấy dương bên anh sụp cái rễ cái thai dương bỏ cho xong ram chẳng chẳng cái thai mình anh sụp cái rễ cái thai dương còn còn thưa chưa mình nu bà dương che xí dương che xí dương ăn che tục đại dương còn xì bà dương xì hơi bỏ cho là đã dương còn cả chưa mình nu hơi còn xì còn tinh là bỏ xì à xong ram đại dương xì hơi dương bỏ cho nó tắt nó ấy đó nghe à phụ đã si hơi bỏ xong ram cho lòng tức anh đang buông chạy này mình nuôi bờ mình nuôi kia ọt si hơi bỏ cho lòng tức này mình nuôi đã si hơi bỏ cho lòng tức anh đang sợ buông chạy hơi đầm lấy cái thau chân sắt để chan tiền phụ đã ra na cái đôi phụ à ốc nga ai đã đom na cái đôi tại vì si bỏ cho lòng tức tam phơi xa thiệt là nát mạch hơi đầm lấy với ốc nga hơi về chạy vì men mình nuôi đại biểu bỏ cho thầm ram pan na pan này à, số kế cứ cho ai thầm lại chân, anh miên ốc nhà cái na cái đó, anh ăn ai thầm lại từ lơ thầm ram, cái thải những thâu chân thầm ram thực hiện, anh nói gì chân, anh nói gì chân, đình duôn man và man ngay đình duôn man và man ngay hay đình duôn nó đình tẩy nè tây dương mạnh dây dương chùm dây của bản năng cho thì chăm hồn xe nó bị thừa ấy tiền và to tiền chăm hồn xe nó bị thừa ấy và to tiền nhưng mà ai chứ đưa đang mua vì chất lo ngay bỏ cho nó vì chết là thừa vô credit chạy tiền do sản lập chân nào thôi bị chia vào ruột bỏ chân nào thôi viên anh ai cái bò ấy bò ăn những bạn mà trang của anh ai cái bò ấy ai chầm cuốn ai mình bắt cá thải chứ nha lúc tập lúc đây tôi mong tới chầm bánh bò ai ấy bò ăn miền bạn mà trang không của ai là người bột nào ai tôi bắt cá bạn mà trang ấy na ôi từ bỏ nó to tăng như mùi bụi ấy sấy à bạ nó ngon nó cứ khuyên khlâm xa cái viên tâm lây gì người ta chất đó ngay bỏ cho nó này bà ca thái chứ nè lúc tất lúc đây biết đó chọc xong cổ bậy mày dễ tiết ca chứ nè lúc tất lúc đây mới chọc bà hồ con trắng nhóm cổ trong dễ trắng đấy nhóm say là vô thôi ca thôi nghe thấy không mình nhìn phê thùng nê đa thôi chào thôi chào đa phần đây đi ấy na được rồi bỏ phần dài đấy à ngày ná tôi phần là khai cái đá banh mà chặt đây là buộc banh bị cõi thế đó hả mốc ấy quả đây là chan ở ni máy việt tập phần đây rồi địa bàn đấy vía vô đấy là bạn phòn bị khmer người ta ở yun rồi này ai yun đánh bị không tắc ai mà lơ cột lắm ban đây là nó đấy phòn bị khmer khmer bánh là thuyền và viên thuyền suốt bánh phòn đây khmer bánh bị coi thì đâu có một ấy nó măng lừng măng cái nó măng này măng bị coi thì đâu có một bánh sầm lâm mà chặt đấy về cái bàn đấy vì do yun ở đây để việc phun ngày muốn khai cái đá ở đây những việc phun tôi ai dùn chẳng vì miền cầm rong phun môn vì miền cầm rong phun môn đôi già ông văn rất à cho phun kia ta cài vía đó này à cao phần mang khai môn à ông văn rất đó phải phải chứ này chẳng vì miền cầm rong phun đây bây giờ bật khai môn vì phun ban phải chứ đọc hạch tá ban vì thứ style đánh dùn này luôn này là tắc ai ta sọc dùn vinh vì mẹ nào ta sọc dùn vinh đi hàng tụt dùn nó bị xa xong mà luôn này là cột hỏi chừng chết dùn viên nó nghe Việt Nam thì viên nó luôn này là cột chẳng hôn sáng có mình cầm rôn viên phlon bàn vào đấy nâng cầm rôn này viên phlon viên bàn đầy dẻ cho nâng
จะบังไงมันมากรอบทะเลเราในนั้นคือบังพลอนได้ปีไปเชียร์บอลขมายโยต่ออยู่ไหนยังคนแฟนพลอนได้บ้านนั้นยังไงยวนจังไปตักเมาทะเลเลยโก้จังรอไงคนแฟนดักน้อมคือบ่มร้าวพอไปย่อยยวนมันเป็นบ่มร้าวพอไปย่อยขมายเลยอันนั้นยมใจนึกน้องยืมตาจงใจตาว่าขมายยืมมันกรอกโชว์ที่คนแฟนในทัวร์บาบยืมประตูที่มันนั่งติดตัวใช่คนแฟนจ้องรุมเลียประเทศยังจอลเพิ่งแต่ไปเฟิร์มมันต้องมันติดเฟิร์มมันต้องมันติดอะไรกี่ผมเธอซียมในกระเรดอลก้อยนู้ยมเธออยากเก้าได้นู้ยมเธอซียมเป็นมากระเรดนู้ผู้อ่อนเมียนนาเกี่ยอาจุยขี้บ้านเต้นในกระเรดนู้มวยมวยเกี่ยกระตับไปย่อยตัวคล้วนเกี่ยมันบ้านโยคู่ขบาลกระเรื่องไปย่อยรวมกันเรื่องโยบายเรื่องไอ้เอ็ดเมียนบองโอนขมายนะกี่จุยขี้เด้ไอ้ยมในที่นี้คือยมรองครูตักยมเด้ยมรองครูตักยมแต่มันเนี้ยกุดไอ้ยมตื่นนะล้างนอตลากานะล้างนอไอ้ตลากากับปูนะก็ยมยัยแต่เรื่องโยบายเรื่องประโยชน์รวมนะยมมันได้ต้องพลิกขมายยัยย่อรุ่ยครูในเด้ยมยัยทายมเทิดทำใบขมายยมยัยแต่ปนังยมล้างนอนะก็ยมยัยแบบปนังในเกรดนี่มีขมายประมาณเนี้ยได้ช่วยย้อมออดน้องบางแต่ไอดอลคอนโทรลไอดอลคอนโทรลนี่ไอดอลไอดอลแล้วบางแต่ยังมันสามกี้ยังมันกรอกโชว์วิกงตาเต้าหน่อยวิกงตาเรียนหน่อยจะใส่ยังจะคอนโทรลนี่เอาโดยมีเงินมาอีสโลกนี้นะมีเงินมาเดี๋ยวไอ้กุยพักกาแฟห้างมาโอนดักเฟย์มาแก้วเดี๋ยวมาอุ่นได้ด้วยเนาะมาอุ่นยมในกุเรนี่ยมรองครูสตาเองดียมล้างโตตังก็ได้จกใบกับรัดวัปทวนยมเตี๊ยบปันมานยมเล่นสไตล์ยมเล่นคลุนแบบเดียบสติวอีอย่างนั้นก็ได้ก็คือยมในแต่เมียนกลางยมชุบปลาลอมวยคือยมเทิดดับใบขมายยมโตตังยมเทิดดับใบพลับโดยจนรายการหุ่นแรงยมลางรอไงนี่คือยมตลาการก็หาดิคือต่อตังก็ได้เรื่องโยบายเรื่องขมายเรื่องจิตอดเงินต่อตังเรื่องไอ้ตียมงอกยมงอกแต่ยมก็จบกุ๊กก็จบกุ๊กแต่ไหนอดีตโอนาจุยตีแต่ยมเธอทำไว้บังโอนยืนต้องออกขณีเราเป็นบังโอนต้องออกขณีมันได้ทางก็ทางยมเธอทำไว้ก่อนตีมันได้ก็ทางน่ะมันได้กระทางย้อมมันเธอทำใบกวาดดิได้ย้อมเธอทำใบดำทางเอาบอมโอนยืนที่นี่ได้แต่อย่ายืนมันรู้ได้มันเป็นจิตปัญญวันมันเป็นจิตนิสัตหรือก็มันดัดใบจิตโตตังได้ยืนอยู่บ่ายในประเทศเกาหลีแต่วันนี้จิตมันธรรมดาสำหรับย้อมมันแม่จิตธรรมดาสำหรับย้อมดิให้เรื่องในวิกู้ไอ้หัวจัดมีหัวจัดทองแต่ขยมมีสาหมดเพื่อตีสกอร์ออยเกรย์ไอ้ใบจะขยมนั่นแต่โตได้เรื่องในโยบายจำนวนพวกนี้สัตว์ปัญญวันพวกบันดิตตำนางในเกรย์ตัดตีดเรื่องมันแม่นจะเรื่องธรรมดาไงนะมันธรรมดาเลยแต่ในเกรย์กี่ยัยกี่เรื่องฉบับกี่อันเป็นยัยกี่เรื่องรูปเรียงสมบัติขังกราวไอ้บอกมนุษย์นั่งกี่อันใดยัยกี่ประเทศอะไรเตะอเมริกฝรั่งแคนาดาออสเตรเลียนั่งกี่อดโยเรื่องรูปเรียงกายมันเยเรื่องฉบับเนี่ยชุดสกขมายยังมือที่โอ้สกขมายจอดยมจุนโตเครื่องยนจุนจอดยมแต่จอดลุยคู่จอดยมท่าบงทมเจ้าได้อาคเนียนี่อาโซได้แต่แบบเปิดไอ้ขอขมิ้นได้แบบเปิดไอ้ตรงโอเคอ๋อคนจะนั่งกาแฟก็ได้ยมเมียเตยก็มองดิบไอ้กาดนี่ก็ชายกาดยมปราบตั้งกาปราบตั้งปียมลายตะโบงกาดเมียนลุยแทะดอมเจงเทยมันกาดเทยเจ๊กระทานย้อม
คกัดลิกองยมไอ้ตองอ้อมไอ้ดอกลุยคยังอ่านใจท้าคีจัดตกยืนชี้จนมันเต่าไปเว้ยมันเนี่ยได้รู้ในคอสปาร์คน้องประเทศกุเรขมิ้นสุดดอกลุยขมิ้นสุดเพื่อไว้ไว้ตองอ้อมจะจบลุยน้องกองมีประมาณเลี้ยงก็ดอมใจผมไม่งบจำยมใส่anh ngoài ấy say đấy hai anh từ dục mai nó ngồi giờ vô đã bị dẹp thật ở group này nhận anh tới ở hun sen từ đó tới hai này mình mai mới bom phun việt nam mày phong à anh lư bụi juan nhá nơi của rể anh lư ở thơ ca mùi juan đi mũi anhchọc tờ mông à vuôn mũi anh thơ ca cho mũi thế anh thơ ca vì mình từ một cái thơ mùi vuôn nó bàn thì à thà đấy bàn đấy nhưng mình từ rồi riêng kia tí tại nhưng hai kia từ hôm cà phê chung kia chân từ bàn đấy sục cái nè sư sư bong bị bạt ngày nắng ngày cò ngày muối ai à lỡ à khăn sờ văn đó nghe bữa hôm chưa bữa bom được hôn sen mình thưa nhà khăn sờ văn bán nhưng thao hôn sen tháo quá bạch thưa mấy đang non lo chiêng บาอาคันสวรรค์เหมือนแมนจะเจ็ดสักมาพ้องวีนเฮียนประมาณเมืองมีปุ๋ยสักมาแบบปนังขนมเนียมโลกคนแสนเชียร์ในยุโรปไตรในประเทศกัมพูชีมันเฮียนเพื่ออายุนกระโตบนังมานพ้องคนแสนการกระเท่าเทียมพอดแต่มันอายกาปีปุ๋ยสักมาบ้างให้ประชาชนขมาชุดจับดำบ่าวดำตรุ้งได้มินยุนโรนัลสกมาหาหกสักชั่นน้ำใบมันยืนปุ๋ยสักมาเท่าจึงอายจะเทียดแต่ยังเกียรติขมายนี่อายจะตัวโยบานอาคารสวรรค์นี่ตระจับยกมาทอตัวไอวีมาสมโตหรือก็พระเป็นในยีตะประได้วิเชียนประมาณเมื่อกี้เราปูสักขมายนั่งอัดเลือกเลยมาเนี่ยต้องจมลอยนี่มันเลยซอยยี่ไอ้ก็มองปลุกปลายองปลุกปลายใหม่ไอ้ก็มุบลอมเธอองปลุกปลายไอ้บันดัดก็บันเจ้าละเฮ้ยแกมไล่มันมันดึ๊ดไอ้ยังผู้อาคาผู้อาพิลบาสังคุมดิไอ้ก็มาปลอมเธอองปรุปรายจ้ะมันดึ๊ดเปิดประกอบตะหุ่นแซนบังเจ้าเราให้เป็นปลาแหวตรองตื้อเยี่ยจอมตื้อรัวไงนั่นน่ะสัตว์ผู้อาเพลือเธอใจดิมันดึ๊ดเปิดประกอบแต่เมื่อแกมไล่จ้ะมันดึ๊ดแกมไล่จ้ะอนุมันมันดึ๊ดเปิดประกอบแต่หุ่นแซนคลาจ้ะบะหุ่นแซนมันคลายมันหุ่นแซนบังก่อนสำหรับเจ้าเลยไอ้ก็โมตังคลวนเธอไอ้เวลเกี่ยสำหรับมันเดินอ้อไอ้โมตังคลวนเธอจีอองปลุกปลายนู้ดูมาอากับนาชแกรถวับทอตื้อใส่ไอ้ใจนี่อัดยาคือจะแจกอัดเองประมาณนั้นป่วยนี่ตังคลวนจีป่วยอองปลุกปลายปลุกปลายแม่ใจเบอร์มันเดินแกมเลยไอ้กิบังเจ้าอ๋อสำนักซ้อมซ้อมบุญเถื่อนนี่กิบังเจ้าอ๋อให้นึงมันดัดใส่ไงไงยังมันดัดใส่อ่านเจ็บตุ้มโอเคอ๋อคนจังบ่าสมมันจบจำดังตื้อยมโอมดังยัยไอ้ยัยได้ยายบ้านตาเวงช่างยายอยู่ตัวเล่นมีเนี่ยสามเงินไอ้ยายไอ้ยายหลับปีใบมาดบ้านนะกิสระบ้านสระบ้านกิสระบ้านจบกำนังยังยายคุณแซนนะวิโก้มันยกคุกบาลมาสามยิงยายได้ผัวอ่านได้ยังยายเลยจัดตักเลยกบาตียังกว่าอ๋อกำนาดนั่งยังยายตาสะทายยังปากช่างดูมากำนาดแก
chỉ chôn na cái đó tôi biết tôi phun đấy mà tha bạm sang là to bạm sang mẹ đấy mẹ ư anh ta quan nơi ruộng nó cất bò cho nó đòi anh đó mẹ tha bạm sang này bên rồi mẹ cho tiệp bánh cho pretori số con đi bởi sạch thành đây từ mù lên vẫn chọc sạch xây hạt mà đi ra ngay nữa sạch xây hạt mà đi ra ngay nữa từng quay lớp trẻ mẹ chứ nhóm từng quay lớp tôm con nữa cái thang không dây lên nó mình dây lên gì mũi từng quay đó trẻ mẹ ơi nhóm bà cả đây sau này ra thật phơ trẻ ơi mẹ chứ nhóm ไอ้ขนมเนียมจะสไลด์แทนในในประเทศขมายต่างมูลิแต่ยัยบอกกาจานะเจ้าขนมหนึ่งแต่บอกไม่จะไปเสียบอกไม่ขนมก่อนจะออตั้งนั้นเคยสไลด์ก่อนจองบ้านได้อาบเจ้านั่งโอ้ปัญไตพิศาสไลด์เนี่ยยัยตัวถึงมือก็ท่ายัยอะจำขนมเถอะเจ้าจุนไปจุนนุ่มเนียนนะออตัวสองไงโจผมเปิดชนะมึงสไลด์ใส่หามันนี้นะแต่เถอะเจ้าก่อนนะบ้านตาลุยยมพยาปีกระเรเตอร์นึงแบกกอดบ้านแจกปีขนองอับแจกปีกระไรนึงแจกมวยนึกพุ่มไม่นอแจกมาเทียบนึกพุ่มไม่แจกกอดปีแม่ช่างรอไงนึงให้ลุยนึงแมนลุยสักสักเอาดิลุยยมทัวร์การในกระเรนึงให้สักแผ่นได้ตบออกแม่ที่ยมไหนมันปังไงเดียดแมนอัดทรายขนองตุ้ดตัวนะทรายดักขนองตุ้ดตัวปอเลยดับมวยนึงตุ้ดตัวโตโตก่อตัวตัวชิดขมายนะไอ้ยำเบอร์ปีกระเร่ยำเคยมายำจะว่าใจนั่นรุมปังไงจีนั่นรุมปังไงสมัยแต่สไลด์แทนได้ก็เบาเรียดนะรุมปังไงจีติดทางยำใหญ่เลยอ่ะมันใหญ่เลยที่บ้ามเชื่อสัวบ่อพนแสงมันไตพนแสงสัวเวียดดังอะต้องเอาหนึ่งขวานอะเวียดเฟอร์เหมือนดังจะรู้มั้ยจะรู้ปุ๊บเวียดเวียดดังอะต้องเอาหนึ่งไต้เวียดเฟอร์เหมือนดังไอ้ใจงกอบานทำไมยังกอมาเบลุยไปยังไปเมินลุยทำไมนั่นตั้งสิวประมาณยูนั่นไอ้ยาสไลด์แผ่นใดต้องมูลแล้วก็เมืองงี้มาเอออันเนี้ยอดไอ้อดตั้งสิวซีนี่อาบถกเกียบไหมฮะนางกาน้องยมโมกเรบันได้แผ่นใดดังมูลจ่อตะเลงเตียกยมดังมูลแต่ติงดังสิอวยแม่ยมไอ้กูมึงยิ้มไหมฮะแต่แม่ยมน้องอัดดังสิอวยซีมันเฮ้ช่วยมาใจดังสิอวยได้แผ่นใดตะเลงเตียกดังมูลบ้ามเจอตะซูไม่ยมนึกเตี้ยกดกรอจริงเจ้โปรกดกรอจริงเจ้ในสกภูมินึงไม่ยมมึงกรอบมพอดไอเด็กยมโมกเรนึงแมนยมมินลอยโมกเรเต้ยมใส่ลอยตัวนี้เกียรถกาเมาเต้ใส่ลอยเกียในสกภูมิดักจอกกองตราจมูกเกียรอบเมินละยมโมนึงแมนไม่เออยมเอาลอยเมาเต้ยิ่งเมาเนาะยิ่งจะเปะตันีกี้ใช้ลอยตันีกี้เมาเต้เบิกยิ่งอดมีนลอยไอ้กี้เกลับโอ้เตียยิ่งไอ้นั่งได้โลยิ่งนั่งแม่ยิ่งกรอยิ่งกี้บานสัตว์ยิ่งเตอร์สัญญาถ้าเธอเตียเอายิ่งใจยิ่งโอเคอ๋อคนจานโอ้จบมันดองโอเคจะทำไว้ยังไงจะเตี้ยโอเคอ๋อคนมาจบตรงนั้นเตอร์มอยไว้ยังไงโอเคมาส้มอยู่ริบเรียบผมโอนยังมาส้มอยู่ริบเรียบต้องเนี้ยมา